한 다리씩 무릎 구부리며 폴드브라 해볼게요. 호흡 자연스럽게 마시고 내쉬며 복부긴장 유지해주세요. 호흡 자연스럽게 마시고 내쉬며 복부금리 호흡 자연스럽게 마시고 내쉬며 복부금리 다리 고정하고 복부 힘으로 상체 크게 움직여주세요. 무릎 구부리며 손 아래로 모았다가 무릎 펴며 위로 모아볼게요. 엉덩이부터 복부 자극 느낌을 내려갔다가 올라와주세요. 무릎 구부리며 손 아래로 모아볼게요. 무릎 구부리며 두 손 모았다가 제자리로 돌아올게요. 좌우 번갈아가며 따라해주세요. 그리고 제자리로 돌아올게요. 열심히 돌아올게요. 제자리로 돌아올게요. 제자리로 돌아올게요. 한 다리씩 앞, 옆, 뒤로 쳐볼게요. 팔을 옆으로 길게 뻗고 다리 높이 차며 중심 잘 잡아주세요. I'ma do you like the weather, hard as up in the clouds, I wanna feel it forever, I don't wanna come down, don't wanna take it slow, slow, slow with my life, I don't want to give it so, no, no. La, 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 loving, harder than an oven, like no other, ooh, all of the, all of the, all of the ways I'm doomed. 크로스 런지 했다가 발끝 들어 무릎 옆에 붙여볼게요. 손이 무너지지 않도록 위와 옆으로 길게 뻗어 따라해주세요. 파이팅 화장실 아름다운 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 반대쪽 할게요. 손 길게 뻗고 크로스 런지 했다가 발끝 무릎 옆에 붙여주세요. 복부 긴장 유지하면 중심 잘 잡아볼게요. 죄송합니다. Ooh, I try to keep composure on my side But how could I win one look at you? It's like wild cherry I'm barely hanging on the head It's like a strawberry brush 발 앞뒤로 교체하게 움직여 다리 옆으로 쳐볼게요. 천천히 발동작 따라하며 다리는 높게 들어주세요. 다음 영상에서 만나요! 다리 앞으로 무릎 살짝 접어들었다가 뒤로 내려올게요. 팔도 함께 움직이며 동작 따라해주세요. 다음 영상에서 만나요! 반대쪽 할게요. 무릎 앞으로 살짝 접으며 들었다가 뒤로 내려주세요. 팔도 함께 움직이며 동작 이어갈게요. 다음 영상에서 만나요! 수고하셨습니다. 도움이 되셨다면 구독, 좋아요 눌러주세요. 발레는 역시 발레테라 핏! 다시 만나요! 도움이 되셨습니다. 다음 영상에서 만나요! 감사합니다.